పిత్తుల వాసన చూడమని చెప్పినాడా? బడబడ పిత్తులు వేయి తుస్ పిత్తులు వేయద్దు అని చెప్పినాడు. మంచిదంట. ఇప్పుడు డాడీ ఎట్లేస్తాడా పరిగెత్తు ఆడుకో సన్న సన్నగా పిత్తద్దు పాప అన్నాడు. ఎట్లా సొంగులాడా పరిగెత్తు పాప పిత్తద్దు పాప పిత్తు పాప అని చెప్పినాడంట. పరిగెత్తుతూ మీరు గుడ్డలు తెచ్చి ముందర పెడతాన్నారు నోటికాడ. ఉత్తకాళ్ళతో నడచడం అలవాటు చేసుకోండి, చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయి. స్టార్టింగ్లో చాలా కష్టం ఉంటుంది, బట్ పోన్ చాలా ఈజీ అవుతుంది. అట్ ద సేమ్ టైం గ్రౌండింగ్ అవుతుంది. ఏమైనా మనకి నీ పెయిన్స్ జాయింట్ పెయిన్స్ ఉన్నా కానీ పోతాయి అండ్ బాడీ కూడా హీల్ అవుతుంది. దీని మీద చాలా లైక్ రీసెర్చ్ అండ్ చాలా ఆర్టికల్స్ కూడా ఉన్నాయి. అండ్ అదే కాకుండా మన కాళ్ళలో ఉండే ఇట్లా నర్వ్స్ అన్నీ కూడా లైక్ చాలా యాక్టివ్ ఉంటాయి. బ్రెయిన్ కనెక్షన్ బాగా ఎస్టాబ్లిష్ అవుతుంది. హాయ్ అండి, అంతా ఎట్లున్నారు? ఎవరి కోసం? నా కోసం వచ్చినావా లేదంటే ఎవరి కోసం వచ్చినావా? చూసారా, మొగుడు నడుస్తాడు ఉత్తకాలతో రాలే. షుగర్ కోసం వచ్చినావు. నువ్వే డ్రైవ్ చేయి. ఆ ట్రక్ డ్రైవ్ చేయ చెప్తా. ఇంట్లో టిఫిన్ ఉగ్గానే ఉంటా. ఉగ్గాని వస్తుంటలే కానీ సింధు వచ్చింది. మన సబ్స్క్రైబర్స్ చాలా మంది పిత్తుల్ది పార్ట్ 3 ఇమ్మంటున్నారు. తీసామా మళ్ళా? సరేపా. मस्त शेड जो नाही राणीला अप्पा कमला असा సౌండ్ పెంచాలా? ఇట్లా చోటు నాకు అట్లా చేయొద్దు. సౌండ్ వచ్చు కదా. ఏం నాకేం వినపడలేదు. అంత గట్టిగా వినపడగలరా నాకు? సినిమా చూడు తిక్కబోకవే. ఏమమ్మా పొద్దు ఆంకులు మార్చుకుంటూ రాత్రి నుంచి కడుపు నొప్పి. అవునా నీకు నా బంగారు ఏం చేసిందో ఏమో అమ్మ. కడుపు నొప్పిస్తుంది నిన్న రాత్రి నుంచి. ఎండలకి ఏమైతుంది తెలుసా, ముద్దపప్పు తింటామా, ఆ పప్పు బాయిల్ అయ్యి ఉబ్బుకుంటుంది. నీకే అర్థం కాలేదన్నా? నీకే అర్థం కాలే. బ్లాక్ క్రీమ్ ఉంటుందేమో చూడాలి. ఎట్లా చేస్తావు? ఏం చేసేది ఉంది? ఏమైంది అట్లా పిత్తుతావు? వాసన పిత్తు వస్తే పిత్తుతారు. పిత్తకు ఏం చేస్తారు? ఏంది మూతి కాడ వచ్చి పిత్తుతావేమి? నీకేం తలకాయ తిరుగుతుందా? పిత్తు కూడా ఈడు పిత్తకూడదు ఆడ పిత్తకూడదు ఆ తల్లి వస్తే పిత్తడమే అంతే. ఇంకా నాకు కడుపు నొప్పి ఎంత ఉందన్నా. పిచ్చుకలు చూడు, పిచ్చుకలు ముడ్డి చూడు. వద్దు నాన్న నువ్వు చూడాలంటే ఎందుకు పిచ్చుకలు కూర్చోకుంటూ ఏంటి పొద్దున్నే గలీజ్ చేసుకుంటున్నారు. రిమోట్ కంపు కొట్టుకుంటూ నిజంగా ఎంత ఇదిగా ఉందంటే అబ్బా. అమ్మ పాప నడుము నొప్పిస్తానట్లుంది. ఇరుగమ్మా ఇది ఎముక నొప్పి మా అట్లొత్తు ఎముక మాత్రం. मस्त शेड जो नाही राणीला अप्पा कमला असा ఎముక ఒక్కటేమా చాలా నొప్పి. అది నిన్న తగిలింది డోరు. అబ్బా ఇదేలే తరతరాల చరితం. సన్యాసమగందానా ఏమే ఎముకొత్తామని వంగి పిత్తుతావు? అట్లా కాదు, వంగినప్పుడు వస్తుందమ్మా. ఇది బాగుంది. నాకు బాగాలేదు నాన్నమ్మా. రాకన్నా ఇది గుచ్చు బుజ్జు లేయకూడదు. బబ్బులునా ఏందో లే నా కర్మ. ఏంటి సింధు అట్లా చేస్తాను?
అబ్బా కూర్చుంటే వస్తుంది, నిలబడితే వస్తుంది, వంగితే వస్తుంది. స్మెల్ వస్తుంది చూడు. కంపు కొడతాను తీపా నువ్వు ఒకడు. నైట్ అంతా అట్లే ఉంది అక్క, నాకు కడుపు అంతా నొప్పి. ఏందబ్బా ఈ పాప అట్లా చేస్తాను నేను గలీజ్ మగం. కానీ అది అబ్బా పెట్టిన తర్వాతనే బాగా కొంచెం రిలీఫ్ ఉంది కడుపు. ఏడు చచ్చిపోతాను గుంపుకి. స్మెల్ రాలేదమ్మా నీకు రాదులే బాబు, పీల్చుకున్నట్టు చూడు, సెంటు పీల్చుకున్నట్టు పీల్చుకుంటాన్నాడు గలీజ్ నాయలు. మీకు అలవాట్లేదా ఏన్నా? అయ్యమ్మను డాడీ ఎట్లా పోటీలు పెట్టుకొని బిత్తలేదా? గమ్మనుడా పోటీలు పెట్టుకొని బిత్తలేదా మీ ఇద్దరు? నువ్వు బాణ పొట్ట ఏం లేదు, బాణ పొట్టలేదు ఏం లేదు. డాడీ ఆ పొట్ట మీద అన్నా, డాడీ వచ్చి మా మూతి దిగి 2 సార్లు బిత్తినాడు. ఇది పెద్ద అయిపోయాయి అమ్మ. ఏంది పెద్ద అయిపోయా? ఆ పొద్దు విత్తలేదు మూతికాడ వచ్చి. అవునా అత్తయ్య? ఎందుకు విత్తాలు ఎత్తయా అత్తయా అంట. A few moments later. హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను చాలా బాగున్నాను. మీరందరూ చాలా బాగుండాలని నా మనసు పూర్తిగా కోరుకుంటున్నాను. మీరందరూ బాగున్నారు కదా? ఎన్ని రోజులైంది కదమ్మా ఇట్లా బాగా? ఎన్ని రోజులైందండి ఇట్లా కూర్చొని మాట్లాడుకుంటూ. ఈరోజు టిఫిన్ ఏంటంటే దోశ ఉగ్గాని. ఏంది సౌండ్? లేచేటప్పుడు చైర్ సౌండ్ వచ్చింది. చైర్ సౌండ్ ఏంది? జరుపుతుంది చేరు అందుకు. చెప్పు. దోశ అండి. దోశ అప్పుడే పొద్దున్నే ఎన్నిమా? రెండు ఉగ్గాని దోశలు తిన్నావు కదా? 2 దోశలు తినేసినాను. నూరింది కానీ నేను దోశ తినలేదు, ఉగ్గాని దోశ తినలే. నేను దోశలు 2 తిన్నా. చిన్న ఇప్పుడు ఉగ్గాని టేస్ట్ చేద్దాం బాగుందని పెట్టుకొని కూర్చొని కొంచెం టేస్ట్ కంత తిన్నా. కానీ బాగా చేస్తావు మనం నిజంగా. అంటే ఏ మాటకు ఆ మాట యావైనా కదా అసలు. వీళ్ళు బాగా మెక్కుతున్నారు. ఏందమ్మే అట్లా చేస్తున్నావు? ఏ రోతమగందానా ఉండుమా వచ్చిన ఏంది గమ్మునుండా? వీడియో ముందర అత్తయ్య కంట్రోల్ ఉండాలి. అది కట్ చేయి. అది ఏంది? ఆ పాప తినుకుంటూ పిత్తుకుంటే ఏంది? నీకేమన్నా బుద్ధి ఉందా లేదా? వచ్చినప్పుడు చూడు, పిత్తులు తుమ్ములు ఆపలేము. ఎక్కడ లేసి పైకి తట్టిచ్చి ముడ్డెత్తి నాకు కడుపు నొప్పిస్తుంది. నేను ముద్దపప్పు పెడితే ఇంకెట్లా ఏం స్మెల్ వస్తుంది చెప్పు. తినల్లనా వద్దా తల్లి? భగవంతుడా ఏమో ఎప్పుడు పిత్తనట్లు చేస్తుంది. ఏంది అంత అద్దుమానంగానా? ఇప్పుడు ఎప్పుడు పిత్తనట్లు మాట్లాడతావు? సరేలే, రీటేక్ చేసి మళ్ళీ ఏం కాదులే, నీట్ చెప్పు. సర్లే మళ్ళీ చెప్దాం. ఫ్రెండ్స్, ఇది పరంబోకిది డిస్టర్బ్ చేస్తాను. కొద్ద సమానం పరంబోకి మగంది. మగంది ఆడో గలీజ్. మళ్ళీ అదే చెప్పొద్దు, ఉండు చెప్పొద్దు, కట్ చేస్తాను అన్నాడు వాడు. నువ్వు స్మెల్ ఎట్లుంది, ఎట్లా సౌండ్ వచ్చింది అవద్దు. సబ్జెక్ట్ ఏంటంటే హ్యాపీ మూడ్ లేకొచ్చేసి ఎన్ని రోజులు అయిందబ్బా దీపిక నువ్వు వీటికి వచ్చి మళ్ళీ ఇప్పుడు లాస్ట్ 11 months తర్వాత వచ్చింది. సో దాన్ని సుఖ సందర్భంగా హ్యాపీగా హ్యాపీగానే అండి. హ్యాపీ కూర్చొని బాగా తినుకుంటూ మీతో మాట్లాడదాం. అది పోయేటప్పుడు ఎంత చాలా హ్యాపీగా ఉంటుంది. నువ్వు అన్నట్లా హ్యాపీ అయితే ఉంటుంది, చాలా హాయిగా ఉంటుంది కదా, భారీగా ఉంటుంది. మూతి ఈ పక్కకు పెట్టి కొంచెం ఈ పక్క తూర్పు పక్క తిరిగి కూర్చుంటే నువ్వు మీతో మాట్లాడక కూడా ఇది ఇవ్వడం లేదంటే తూర్పు తిరిగి కూర్చో చెప్తాను. వాడు కూడా పెట్టినట్టు డౌట్ వస్తుంది నాకు. ఏందో 2 సౌండ్లు వినపడే నాకు. ఎప్పుడు కూడా అట్లా. మా పెద్ద ఆయన ఏం చెప్పినట్టు తెలుసా? నీ పెద్ద ఆయనకి బండవాడా? ఏంది నిజంగా చెప్తాను కదా, పెద్ద ఆయన పిత్తుల వాసన చూడమని చెప్పినాడా? బడబడ పిత్తులు వేయి తుస్ పిత్తులు వేయద్దు అని చెప్పినాడు. మంచిదంట. ఇప్పుడు డాడీ ఎట్లేస్తాడా? పరిగెత్తుతూ ఆడుకో పాప, సన్నగా పిత్తద్దు పాప అన్నాడు. ఎట్లా నల్లేదా సొగులడా? పరిగెత్తు పాప, పిత్తద్దు పాప, పిత్తు పాప అని చెప్పినాడంట. పరిగెత్తుతూ ఆడుకోకు పాప, సన్నగా పిత్తద్దు పాప అన్నాడు. ఎక్కువ బర్బర్ అని పిత్తమన్నాడా? దాని అర్థం అదే, నువ్వు అర్థం చేసుకో. ఓ దుక్కు పాముకుంటాంది, ఓ దుక్కు పిత్తుతాంది పరంబోకి మగంది.
తెచ్చుకో ఒక ముక్కన్న మూసుకో అట్లా. నా ముందు రంగుతుంది పాప. ఎక్సైజ్ అంట పాపం. సౌండ్ పిత్తలు ఏం వాసన రావు. నువ్వు బాగా చూడు వాసన. మా నీకు తెలియడం లేదు తెలుసా? సౌండ్ లేని పిత్తలే వాసన వచ్చాయి. ఈ బొమ్మ ఇక్కడ పెట్టుకొని ఇదేం పాయ పని మగందానప్పా. పాయ పని మగందానప్పా. ఏమొచ్చింది నీకే? ఏంది మా అట్లా చేస్తానావు? చేస్తానమ్మా? తమాషా పట్టి ఏంది నా మూతికాడ చూస్తేది? మూతికాడ ఆడ పెట్టలేదా పాప? పాపకు బొమ్మ చూపిస్తాను ఇంక అట్లా వచ్చింది చేసేసిన. థ్యాంక్స్. భూగ్రహం బాగాలేదంట. ఎందుకో మాకు వస్తుంది. నీ అమ్మ పిత్తి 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 చస్తుంది. అబ్బా వద్దు నాన్న తిప్పి. మీ అమ్మ ఇంతలా పిత్తులేస్తుంది. వద్దు నాన్న అత్తవాడా అమ్మమ్మ దగ్గర పెట్టితే నువ్వు ఒక చదువులోనివి. మంచిదంట. పిత్తుతావా పోయి? ఎందుకన్నా తప్పు మీతో? కొట్టకూడదు అట్లా. మాట్లాడు మా మర్చిపోయి నువ్వు ఏందో లీనమైనావు. చూడండి ఎట్లా చేస్తున్నారో చూడండి మీరే. అవన్నీ వద్దు, తిండిపోకుండా. పాయింట్కి రా. ఏం పాయింట్ వాడంతా కట్ చేసుకుంటాడులే మనం అవన్నీ వద్దు, వదిలేయి. పాయింట్కి రా. ఏం చేస్తున్నారండి మీరు? తిన్నారా టిఫిన్? తినిపిస్తావా? వినిపిస్తా. చట్నీ వేసుకుని వాణి అమ్మ వాణి కావాణి అది ఈ బతుకు తగలడా. ఇదేం తిండి తింటే కూడా నాకు మైండ్కి ఎక్కదు. ఇంకోటి తెలుసా? కడుపుకు పట్టదు ఇది. వాసనే రాలే, మూతికి బట్ట పెట్టుకుంటున్నారు. స్మెల్ అయితే కుసింత కూడా లేచుడు మనం ఏమైనా. వీడొచ్చి చూస్తురా, ఆడ కూర్చొని చెప్తాను. నావి మంచి పిత్తులు. మంచి వాసన, మంచి వాసన అని చెప్పు. నీలాగైతే కాదు మా. పిత్తుల్లో కూడా మంచి పిత్తులు మంచి వాసన ఉంటాయేమో. నీలాగైతే కాదు. సరే నువ్వు నిజంగా నీకు స్మెల్ వస్తుంది నేను టెస్ట్ చేద్దాం. నీకేం స్మెల్ వస్తుంది చెప్పు. ఏం స్మెల్ వస్తుంది? పిత్తి స్మెల్ వస్తుంది. మాకు రాలే కదా అత్తయ్య, మీకే వస్తుంది. మీకు రాదులే. ఏందంతా పప్పు గిప్పు పంకున్నావేమో అదంతా వాసన వస్తుంది. మళ్ళా కరెక్ట్ అన్న. అవులే పాప మా అమ్మకి. చిలక పలుకులో గాడిద పలుకులోలే. మెచ్చుకున్నా తప్పే. సరేలేమ్మా ఇప్పుడు తప్పేముంది? అంత పెద్ద తప్ప చేస్తాండేది నేను. అంత ఏం తప్పు చేశాను అన్నిసార్లు విచ్చుకుంటూ? కడుపు బాగాలేకుంటే వస్తుంది మా. వస్తాయిమా. ఫ్రెండ్లీ నేచర్ ఉండాలి. గుర్తు పెట్టుకో బుడుక్స్ ఇచ్చేదానివి కాదు. నేను వదిలించుకుంటావు. ఒకటి గుర్తు పెట్టుకో, ఎప్పుడైనా కానీ ఫ్రెండ్లీ నేచర్ ఉండాల. ఫ్రెండ్లీ నేచర్ ఉండాల ఎప్పుడైనా కానీ. ఫ్రెండ్లీ నేచర్ ఉంటే ఫ్రెండ్లీ నేచర్ ఉంటుంది. కొట్టకూడదు అట్లా. ఎందుకు కొడతాను? కొట్టకూడదు. ఇక్కడ పొద్దు సమానం పిచ్చుతా అంటే ఫ్రెండ్లీగా ఉంటారు. ఇంకోసారి పిత్తలు నీట్గా మాట్లాడు. వస్తే ఇంకట్లమ్మా చెప్పు ఎట్లా ఏమని మాట్లాడాలా చెప్పు. సరేలే ఏం చెప్పాలా చెప్పు. స్మెల్ బాగుందండి ఇంట్లో, వాతావరణం మళ్ళా మొదటి నా కొడుకు సొగిలినా కొడుకు. మళ్ళీ ఏం చెప్తావు? సరేలే నీకు ఎప్పుడు రాలేదా? నాకు రావు అప్పట్లా. పొట్ట ఊదుకోయింది కదా అందుకే. ఊదుకుంటే మళ్ళీ ఎప్పుడు నా మీద పడి ఏడుస్తుంటావు. సరే కానీ ఫుడ్ బ్లాగ్కి ఏందో అడుగుతున్నారు. ఏం చేయాల ఫుడ్ బ్లాగ్లో? నువ్వే తిప్పుతాను. నేను తేపిన నోటితో నిన్న తేపిన కింద రాకుండా పైన వస్తాయి. చూడండి లే వచ్చినానంటే పండబెట్టి తొక్కుతా. సరేలే కానీ వాళ్ళ రెసిపీస్ ఎవరు చూడి అమ్మ చేసే ఫుడ్ తిన్నారనుకో మీరు కూడా అట్లే ఇంకా ఇంట్లో అట్లా చేస్తుంది అమ్మ. అంత లేదులేండి. అభిమానం చేస్తుంది మనిషికి ఎప్పుడు రాని. బాబా ఏం ఫుడ్ ఎవరైనా ఫుడ్ తింటే పిత్తులు వస్తాయండి. కాదు ఫుడ్ ఫుడ్ బ్లాగ్స్ ఏమన్నారు? ఏమైనా ఫుడ్ ఏమి ఇంట్రెస్టెడ్ ఫుడ్ ఏమైనా ఉందేమో చెప్పండి. ఏమైనా ఇంట్రెస్ట్ మీరే కామెంట్స్ లో కామెంట్స్ పెట్టండి. పెట్టండి ఏ ఫుడ్ కావాలో పెట్టండి. యూట్యూబ్ లో చూసుకోండి. నాన్న అట్లా యూట్యూబ్ లో చూసేది కాపీలు కొట్టేది. ఇది బేవర్స్. పక్కింట్లో ఉన్నారండి, బాగా చేస్తారు. ఎవరు లేరండి, ఇక్కడ పక్కన లేరు, ఎదురు లేరు, వెనక లేరు. ఎంత వెరైటీ చైనీస్ ఇటాలియన్ ఏదైనా అడగండి. అవి రావులేండి నాకు. నాకు యూట్యూబ్ చూస్తే రావు అసలు. వాళ్ళ కొలతలే వేసుకోలేని నేను చేయను. ప్రామిస్ చెప్తున్నానండి, అట్లా కాపీ అయితే నేను కొట్టను. నా వంటలే వేరుంటాయి. పిత్తుల మీద ప్రామిస్ చేయమా. నీ మీదొట్టు. పిత్తు మీద ఏమా, నా మీద వద్దులే తల్లి. ఉగ్గాని ఉందమ్మా కొంచెం ఉంది పెట్టుకోసామా. అమ్మ
ఏమ్మా తినుమా, ఎందుకు అట్లా చేస్తావు నువ్వు? కింద పడేయకూడదు మా అన్నం పరబ్బ. పడేయకూడదులే, ఒకసారి నోట్లో పెట్టి తంట పెట్టుకుంటా ఉంటా. సొగిల్ది వద్దు కన్నా నువ్వు కూడా తప్పు వద్దు తప్పు. అవి బొమ్మలు తీసుకోపో బొమ్మలు తీసుకో. అంతా ఏముండదు. సర్లే ఇంక వదిలే, వాళ్ళకి బాయ్ చెప్పు. పాపకి వద్దు నానా. ఏంటిరా మీరు గుద్దలు తెచ్చి ముందర పెడతాన్నారు నోటికాడ? పరంబోకి నా కొడుక, పరంబోకి మదన్నానా? పాప అడ్డం వస్తుంది. నోటి తింటే మళ్ళీ ఇంత నువ్వు అర్థమానం అయిపోయినావు.